আপনাইনতর লাগি একটা সুখবর লইয়া আইছি। বরাক কণ্ঠ মেডিকেয়ারো দন্ত চিকিৎসক, দাঁতের ডাক্তার, এখন থাকি আপনারা দুইজন পাইতরা। স্যাররে তো আর চিন পাইতরা, আগের থাকি তাইন ইকানো আছইন, আপনারা অনেকে তো দেখাইয়া সারছইনও, আর অনেকর তো জানাও আছে। এখন থাকি ম্যাডাম আইয়া প্লাস অইছইন। তো আগে যে আপনারা স্যাররে 3 দিন পাইতা, এখন ম্যাডাম আইয়া প্লাস অওয়ার কারণে ইকানো কন্টিনিউ পাইবা, হয় স্যাররে পাইবা, নায় ম্যাডামরে পাইবা। তো আপনারা যারা ম্যাডামরে দেখানির ইচ্ছুক, আপনারা ফোনে কন্ট্যাক্ট করিয়া ম্যাডামরে দেখাইতা পারবা, কারণ অনেক মহিলা আছইন যারা মানে পুরুষ ডাক্তার অইলে একটু প্রবলেম অই যায় বা একটু লজ্জাবোধ করইন। আপনাইনতর লাগিয়া ভালা একটা সুবিধা অইলো, আপনারা ম্যাডামর লগে কন্ট্যাক্ট করিয়া আইয়া আপনারা দাঁত দেখাইতা পারবা, আর ইকানো আইয়া আপনারা চিকিৎসা নিতা পারবা। তো আজকে আমরার ইকানো বরাক কণ্ঠ মেডিকেয়ারো ম্যাডামর প্রথম দিন। আজকে আইয়া মোটামুটি দুই একজন দেখছইন আপনে, না নি? জি, অয়, দেখছি। তো আজকে ম্যাডামে দুই একজন দেখছইন। তো আজকে ইকানো প্রথম দিন, প্রথম দিন উপলক্ষে আমরা ম্যাডামরে একটা সংবর্ধনা দিয়ার বরাক কণ্ঠ মেডিকেয়ার এবং বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকি। তো আমি জাহাঙ্গীররে কইয়ার ম্যাডামরে গামছা দিয়া বরণ করার লাগি। তো আমরার ইকানো বরাক কণ্ঠ মেডিকেয়ারো আপনে আপনার সময় দেওয়ার লাগি আপনারে ধন্যবাদ জানাইয়ার। আর আমরার ডাকে সাড়া দিয়া আপনে ইকানো আইছইন, যার কারণে আমরা অত্যন্ত খুশি। আর এখন আমি দর্শকর উদ্দেশ্যে আপনারে কইমু, আপনে আপনার পরিচয় এবং আপনে যেখান থাকি আপনার ডিগ্রিটা হাসিল করছইন, ওটা মানে ওটা সম্পূর্ণ বিস্তারিতভাবে তুলিয়া ধরার লাগি। আমার নাম ডক্টর কিসমত সুলতানা মামুন। আমি RIMS, Regional Institute of Medical Science, RIMS Imphal, Central Government Institute থাকি পাস আউট করছি। আপনার বাড়ি কোন জায়গাত? বাড়ি চুড়াইবাড়ি। চুড়াইবাড়ি। ত্রিপুরা, জি। আমরা ত্রিপুরা চুড়াইবাড়ি, ত্রিপুরা চুড়াইবাড়িতে ত্রিপুরা তো একদম মানে আসামর বর্ডার, আসাম যেখানো শেষ অইছে ওখান থাকি চুড়াইবাড়ি শুরু অইছে। তো দর্শকর উদ্দেশ্যে আমি আপনারে প্রশ্ন করিয়ার, তো আপনে আমরা দর্শকরে সার্ভিস দিয়া যাইতা পারবা নি? আপনে রেগুলার আইতা পারবা নি? জি, ইনশাল্লাহ, রেগুলার পাইবেন আমারে। পাইবা আপনারে। জি। তো ম্যাডামর কাছে আর একটা প্রশ্ন অইলো আমার, আপনে মানে ইকানো যে সময় দিবা, আপনে কয়টা থাকি কয়টার সময় আপনার সুবিধা থাকবো? জি, আমার মেইন সুবিধা তো সকাল টাইমে, ধরেন সকাল 9টা থেকে? 9টা থাকি আপনে পাইবা 1টা, দুপুরে 1টা, 2টা পর্যন্ত। 2টা পর্যন্ত। তো বিশেষ করি সুবিধা অইছে আপনাইনতর ও কথাটা আর কি, যে সকাল থাকি যদি সকাল 9টা থাকিয়া 1টা, 1:30টা, 2টা পর্যন্ত ম্যাডাম থাকবা, ম্যাডাম যাওয়ার পরে স্যার আইবা। তো আপনারা এই মানে যদি মনে করইন ম্যাডামরে মিস মারি দেইন, স্যাররে পাইবা। আর যদি সকাল সকাল কেউ যদি চাইন মানে ম্যাডামরে দেখাইতা, তাইলে আপনারা টিকিট বুক করিয়া আপনারা আইতা পারবা। তো বুকিংর লাগি স্ক্রিনো নম্বর দেওয়া আছে, আপনারা বুকিং করতা পারবা। স্যার তো ইকানো দীর্ঘদিন থাকি আছইন আপনে, আপনার ইকানো কেমন লাগে? ইকানো তো ভালোই লাগে, ঠিক আছে। আজকে এই ম্যাডাম এড অইছে, এই কথা আপনে খুশি লাগের নি? জি, খুশি, খুশি, পুরা খুশি লাগে। জি, জি। তো আপনে কিতা মনে করলা, ম্যাডাম আওয়ার কারণে আপনার হেল্প অইছে? জি, জি, হেল্প অইছে। যে জায়গাত আমি সকালে দেখতে পারিয়ার না, ম্যাডামে দেখলা, বিকালে আমি দেখলাম। যখন যার সকালে দেখানি অইলো, ম্যাডামরে দেখাইলা, বিকালে অইলে আমারে দেখাইলা। আচ্ছা, এখন কথা অইলো, আপনে তো অইলা পুরানা। জি। আমরার ইকানো ম্যাডাম তো আমরার কাছে নতুন। আপনে তো ম্যাডামর সঙ্গে অল্প সময় আলোচনা করছইন, আলাপ করছইন। আপনার কিরকম লাগছে যে ম্যাডামর কাছে আমার পেশেন্ট যেগুলা আইবা, এগুলা সন্তুষ্ট থাকবা? জি, ইনশাল্লাহ সন্তুষ্ট থাকবা। সন্তুষ্ট থাকবা। তাইলে আমরা, স্যারে তো দীর্ঘ সময় ম্যাডামর লগে আলোচনা করছইন, তো তাইন এখন, তাইন নিজে কইতরা যে ম্যাডামর লাগি যদি মানে আমরার ইকান ম্যাডামে দেখইন যদি আপনারা আইলে ইকানো আপনারা সন্তুষ্ট অইবা, তাইলে আপনাদের কাছে থাকলো, আপনারা করিমগঞ্জ আর দূর দূরান্তে না গিয়া সোজাসুজি বরাক কণ্ঠ মেডিকেয়ারে আই যিবা। আমরা অনেকের নম্বর আপনাদের কাছে আছে, আমরার লগে যোগাযোগ করতা পারবা, আর স্ক্রিনো দেওয়া নম্বরে যোগাযোগ করতা পারবা। ধন্যবাদ।